안녕하세요. 사연을 부탁해입니다. 오늘의 사연을 소개하겠습니다. 어느 날 퇴근 후 집에 들어갔더니 엄마가 제 귓가에 속삭였습니다. 우리 잠깐 밖에 나가서 얘기 좀 하자. 나 지금 배 무지 고픈데 밥 먹고 나가면 안 돼? 글쎄 잠깐만 따라 나와봐. 엄마가 제 팔을 잡아 끌고 밖으로 데리고 나왔는데요. 심각한 표정으로 현 상황에 대해 말을 했습니다. 저기, 결국 아빠가 회사에서 나와야 할 것 같다나 봐. 회사에서 나가라고 했대? 따로 불러서 희망퇴직을 얘기했다는 거 보니까 나가라는 얘기 아니겠어. 네 아빠 나이가 많지도 않은데 어쩜 냉정하게 그럴 수가 있다니. 원래 회사라는 곳이 그래. 우리 부장님도 진짜 열심히 일하셨는데 오늘 내일 하시는 것 같더라고. 그래도 아빠는 대학 나와서 지금까지 버틴 거지. 아빠보다 적은 나이에 그런 통보받는 사람 엄청 많아. 엄마 표정이 워낙 심란해 보였기에 위로하기 위해 애쓰고 있었는데요. 엄마가 불만 가득한 표정으로 푸념을 늘어놓았습니다. 젊었을 때는 소처럼 부려먹고 이제는 나이 들어서 쓸모없다 그 말인 거네. 네 아빠 경력도 만만찮은데 그거 다 무시하고 네 아빠 자리에 명문대 나온 새파랗게 젊은 사람이 온다는 소문이 파다하다지 뭐니. 앞으로 어떻게 해야 할지 모르겠다. 우리 남매 다 컸고 거기다 오빠는 결혼까지 했는데 크게 걱정할 건 없잖아. 요즘은 100세 인생이라는 말도 있잖아. 아직 네 아빠 한창 일할 나이인데 내내 놀 수도 없고 지금 표정이 말이 아니라니까. 나도 잘 위로해드릴 테니까 엄마도 잘 위로해드려. 아빠 심정이 어떨지 충분히 이해가 되긴 했던 것이 우리 부장님도 나라 잃은 표정으로 하루하루 통보만 기다리고 있었거든요. 그럼 부장님이 하는 말을 얼핏 들었는데 앞으로 뭘 해먹고 살아야 할지 모르겠다면서 여기저기 일자리를 알아보고 있었습니다. 아빠 또한 그런 심정이지 않을까 싶어 제 기분도 씁쓸하게 짝이 없었어요. 엄마, 아빠는 지금 어때? 그냥 힘이 없지 뭐. 그래서 말인데 이제는 엄마가 취업을 해볼까 해. 엄마가 어디로 취업을 해? 사실 네 아빠가 회사 분위기 안 좋다고 한 지 벌써 몇 달 돼서 나도 여기저기 알아보고는 있었어. 몇 달 전부터 그런 말이 나왔단 말이야? 그럼 우리한테 말을 하지 그랬어. 좋은 일도 아닌데 미리 말해봐야 다들 신경 쓰기밖에 더 하겠어. 암튼 내가 일자리 알아봤는데 무슨 수출용 가공품 만드는 공장이라나 거기에 일자리가 하나 있다고 하더라고. 그래서 거기 가서 일을 시작해볼까 해. 엄마 입에서 공장이라는 말이 새어나오던 순간 할 말을 잃은 채 엄마를 빤히 바라봤는데요. 엄마가 제 눈치를 살피며 계속 말을 이어갔습니다. 그게 들어보니까 초보도 한 달만 배우면 금방 할 수 있는 그런 일이라고 하더라고. 그래서 나 같은 아줌마들이 많이 온다고 하니까 나도 가서 열심히 배워볼 참이야. 엄마, 공장 일이 얼마나 힘든 줄 알긴 하고 그러는 거야? 그건 나도 당연히 알긴 하지. 들어보니까 처음에는 온몸이 안 아픈 곳이 없다고 하는데 한 달 정도만 지나면 그래도 나름 할만하다잖니. 지금 내 나이에 사무직을 갈 수 있는 것도 아니고 그런 곳 아니면 어디 가서 일이나 할 수 있겠어. 그 공장도 내내 자리가 안 났었는데 5년 넘게 다니던 사람 친정엄마가 쓰러지는 바람에 갑작스레 그만뒀다나 봐. 그래서 나한테 연락이 왔길래 바로 한다고 했어. 엄마가 제 눈치를 살피며 열심히 설명을 하고 있었는데요. 아무리 생각해봐도 아닌 것 같다는 생각이 들어서 다시 말을 꺼냈어요. 엄마, 내가 힘들다고 하는 건 몸이 힘든 걸 말하는 게 아니야. 물론 몸도 엄청 힘들긴 하겠지만 공장이나 그런 곳에는 텃세가 심해서 못 견디는 사람이 한둘이 아니거든. 어딜 가나 일은 배우면 다 하게 되어 있지만 인간관계가 제일 어렵기 마련이거든. 그건 나도 들어서 잘 알고 있지. 근데 내가 지금 그런 소리를 할 때가 아니잖니. 그런 소리를 할 때가 아니라니. 네 아빠는 그 텃세라는 걸 평생토록 이겨내면서 회사 다녔는데 그거 조금 못 참는다는 게 말이 안 되잖아. 니들도 알다시피 네 아빠가 좋은 대학을 나온 게 아니다 보니까 항상 따돌림 비슷한 걸 당했거든. 그래도 가족들을 위해 지금껏 참으면서 이겨냈는데
지금 내가 찬밥 더운 밥 가릴 때가 아니잖아. 순간 엄마 눈시울이 붉어져 있었는데요. 굳은 결심을 나타내듯 입을 한 일자로 굳게 다물었습니다. 결국 엄마를 말리지 못할 것이라는 예감이 들었기에 조용히 엄마에게 당부했어요. 엄마, 그럼 우선은 가서 일해보고 힘들다 싶으면 바로 그만두는 걸로 하자. 오빠랑 나도 일하고 있으니까 돈 걱정은 하지 말고. 엄마도 당장 쓸 돈 때문에 다니겠다는 건 아니야. 아빠 퇴직금도 꽤 되긴 하지만 노후 준비를 더 해야 할 것 같아서 그런 거야. 엄마 아빠는 절대 자식들한테 피해주지 않는 게 인생 모토니까 니들은 신경 쓸 거 없어. 그리고 아빠도 소일거리 조금씩 하면 크게 문제될 것도 없을 거야. 그러니까 넌 오빠랑 세연이한테 이런 말 절대로 하지 마라. 그래도 말은 해야 하는 거 아니야? 조금 전에도 말했지만 좋은 일도 아닌데 말할 게 뭐가 있겠어. 그리고 아빠 기분 안 좋으니까 그냥 대충 맞춰줄 생각이나 해. 그럼 우리 오늘 떡볶이 먹으러 갈까? 갑자기 떡볶이를? 사실 아빠가 떡볶이 엄청 좋아하거든. 그래서 엄마 몰래 둘이서 즉석 떡볶이 먹고 온 적 몇 번 있었는데 갈 때마다 아빠가 막 설렌다는 말까지 했다니까? 그런 일이 있었단 말이야? 아빠 친구들은 딸들이 놀아주지도 않는데 나는 아빠랑 떡볶이도 먹어주고 그 근처에 게임장이 있어서 같이 게임도 하고 그랬거든. 제가 민망한 표정으로 배시시 웃자 엄마가 고개를 갸우뚱거렸습니다. 대체 언제 그랬다는 거야? 가끔 퇴근 시간 맞춰서 아빠한테서 전화가 왔었거든. 그런데 아빠 기분이 좀 다운됐거나 처져 있는 것 같으면 아빠랑 같이 매운 떡볶이 먹으면서 쿨피스로 건배하면서 기분 전환시켜줬어. 암튼 지금 아빠 기분 안 좋으면 떡볶이를 먹어야 한다는 신호야. 그럼 금방 기분 좋아질걸? 그렇게 집에 들어가서 아빠에게 떡볶이를 먹으러 가자고 했더니 역시나 아빠 얼굴에 생기가 돌았습니다. 그날 다 같이 즉석 떡볶이와 쿨피스를 마신 뒤 오랜만에 맥주까지 마셨는데요. 내내 살림만 하던 엄마가 공장 일을 나가겠다는 말에 대단하다는 생각마저 들었습니다. 결국 며칠 뒤 엄마는 공장에 간다며 집을 나섰어요. 물론 아빠가 걱정스레 엄마를 말렸지만 엄마는 위풍당당하게 일을 하러 갔습니다. 하지만 그때까지도 우리는 엄마가 얼마 못하고 그만둘 것이라고 예상을 했기에 며칠 지켜보기로 했는데요. 우리의 예상과는 달리 엄마는 꿋꿋이 아침마다 출근을 했습니다. 물론 퇴근 후 집에 오면 쓰러져 곧장 잠이 들기 바빴기에 회사를 그만둔 아빠가 저녁을 준비해야 했지만 엄마는 의지를 확고히 했어요. 내가 어떡하든 버틸 참이야. 엄마 살도 좀 빠진 것 같은데 진짜 괜찮은 거야? 다이어트도 되고 오히려 좋기만 한데 뭐. 일도 단순 업무라 크게 힘들 건 없는데 네 말대로 텃세는 무시 못하겠더라. 왜? 공장 사람들이 엄마한테 텃세 부려? 전부 그런 건 아니고 혜정이라고 나랑 동갑내기가 있는데 혜정이랑 다른 사람들은 대부분 괜찮거든. 근데 작업반장이란 사람이 조금 까탈스러워. 직원들한테 그 뭐라고 하더라? 갑질. 그래 그 갑질. 그걸 막 하더라니까. 난 살면서 갑질을 처음 당해보다 보니 얼마나 놀랐는지 모른다니까. 뭐? 갑질을 당했단 말이야? 어떻게 했는데? 그 반장이란 사람이 여자거든. 근데 대학까지 나와서 컴퓨터도 좀 하는 모양이야. 그러다 보니까 회사에서도 그 반장이란 여자 말을 철석같이 믿는다고 하더라고. 직원들 대부분은 먹고 살아야 하니까 그 반장 눈치만 보고 있는데 그것도 권력이라고 반장이 기세 등등해서 직원들한테 갑질이랑 갑질은 다 하더라니까. 내가 막내다 보니까 커피 심부름은 기본이고 점심때 직원 식당에서 반장이 딱 자리에 앉아 있으면 내가 식판에 밥을 담아서 대령해야 한다니까. 거기다 밥 먹다가 반장 물컵에 물이 떨어지면 막내인 내가 살피다가 바로 물을 떠다 줘야 하고 말이야. 참 꼴값도 그런 꼴값이 없더라니까. 엄마가 한심하다는 듯이 혀를 내둘렀는데요. 제가 엄마에게 쏘아붙였습니다. 그런 취급을 받으면서 아직도 회사를 안 그만뒀단 말이야? 내가 회사를 왜 그만둬?
엄마, 당장 회사 그만둬. 반장이 뭐 그렇게 대단한 권력이라고 갑질을 하고 난리야. 속상한 마음이 들어 제 눈시울이 붉어지고 말았는데요. 엄마가 저를 다독였습니다. 엄마 그렇게 나약한 사람 아니니까 걱정하지 마. 내가 무슨 일이 있어도 버텨낼 참이야. 혜정이가 하는 말 들어보니까 그 반장이 나를 내쫓을 생각으로 더 힘들게 하는 것 같다고 하더라고. 엄마가 뭘 잘못했다고 쫓아내려고 한다는 거야? 그게 처음 갔던 날 반장이란 사람이 자식들은 뭐 하냐고 묻길래 아들은 카이스트 나와서 연구원을 하고 있고 딸도 연세대 나와서 대기업 다니고 있다고 했거든. 거기다 며느리는 뭐 하냐고 또다시 묻길래 학원 강사인데 인기 수학 강사라 나름 돈을 잘 버는 것 같다고 사실대로 말했거든. 근데 혜정이 말로는 그날 반장한테 찍힌 것 같다고 하더라고. 사실대로 말한 건데 찍힐 게 뭐가 있다고 그래. 제가 어리둥절한 표정으로 엄마를 빤히 바라봤더니 엄마가 기가 막힌 말을 꺼냈습니다. 그게 들어보니까 반장은 아들 며느리가 개차반도 그런 개차반이 없다잖니. 월급 받자마자 아들이 득달같이 찾아와서 돈을 빼앗다시피 가져간다는데 월급의 반을 아들한테 준다더라고. 근데 그 와중에 내가 자식 자랑을 했다나 뭐래나 그러면서 나를 내쫓을 거라고 큰 소리까지 쳤다잖아. 거짓말을 한 것도 아니고 사실대로 말한 건데 그랬단 말이야? 그냥 자격지심이 아닐까 싶어. 그러면서 나보고 남편 잘 만나서 평생 편하게 살아서 그런지 피부가 다르다는 둥, 이제부터 매운맛을 좀 봐야 하지 않겠냐는 둥 못 잡아먹어서 안달이 났다니까. 그런 사람들은 말을 해도 안 통할 텐데 그냥 피하는 게 상책이야. 잠자는 사자의 코털을 건드렸는데 나도 절대 그냥 못 물러나지. 나는 무슨 일이 있어도 버틸 참이야. 그러니까 넌 아빠한테 쓸데없는 소리 하지 마. 엄마가 단단히 이르고는 이를 악다물었는데요. 그때쯤 엄마도 은근히 오기가 뻗쳤던 것인지 이겨낼 것이라고 다시 한번 다짐을 했습니다. 그렇게 몇 달이나 시간이 흘러갔지만 엄마는 여전히 회사를 다녔고 아빠도 소일거리가 생길 때마다 다니면서 나름 바쁘게 지내셨어요. 그러던 어느 주말 엄마 생신을 맞이해서 다 같이 외식을 했는데요. 유명한 디저트 카페가 있다며 새언니가 우리를 안내했습니다. 카페가 약간 외곽에 있긴 했지만 식물과 꽃이 가득해서 엄마가 많이 좋아했어요. 그렇게 우리는 새언니가 골라오는 디저트를 먹으며 오랜만에 대화를 나눴는데요. 오빠와 새언니가 워낙 바빠서 자주 만나지 못하다 보니 그동안 못했던 이야기를 나누고 있었습니다. 새언니 성격에 대해 잠시 말씀드리자면 약간은 차가운 편으로 잘못된 부분을 정확히 짚고 넘어가는 그런 성격이었어요. 가끔은 어찌나 차갑게 엄마에게 말대꾸를 하던지 새언니가 돌아가고 난 뒤 엄마가 혀를 내두르기도 했어요. 말하는 내내 표정이 어찌나 차갑던지 소름이 돋았다니까. 쟤는 저런 성격으로 학원 강사를 어떻게 한다니. 가끔 나도 오금이 저리는데 학생들은 얼마나 무섭겠어 그래. 무슨 소리라는 거야. 새언니 학원에서 완전 인기 강사라잖아. 인기 강사? 저런 성격으로 학생들을 가르치는데 인기 강사란 말이야? 약간 무섭긴 한데 새언니한테 배우면 90% 이상은 성적이 오른다고 하더라고. 잘 가르치는 것도 있는데 학생들 관리를 나름 잘하나 봐. 그래서 학부모들한테 인기가 어마어마하대. 오죽했으면 내 고등학교 친구한테 전화가 왔는데 조카를 새언니네 학원에 보내고 싶다고 하면서 한 자리만 빼주면 안 되겠냐고 부탁을 하더라니까. 그래서 네 새언니한테 말한 거야? 아니지. 절대 말 안 했지. 엄마도 새언니 성격 잘 알잖아. 내가 전화해서 한 자리 빼달라고 하면 나한테 뭐라고 했겠어? 공정성을 위반하는 행위 내보내 그러면서 난리를 쳤겠지. 당연하지. 그래서 딱 잘라서 거절했지 뭐. 근데 친구가 많이 서운해하더라고. 그 정도로 인기가 있단 말이야? 그렇다나 봐. 내가 볼 때는 엄청 무서워할 것 같은데 참 신기하네. 그래도 난 새언니가 싫거나 그렇지는 않더라고. 도의적 문제만 일으키지 않는다면 나쁜 성격도 아니잖아. 하긴
가끔 발작을 해서 말대꾸를 하긴 하지만 틀린 말 한 적은 없으니까. 그리고 잘못한 부분에 대해서는 즉각 사과도 하는 거 보면 피곤한 성격은 아닌 것 같아. 새언니 말투가 차갑긴 하지만 절대로 틀린 말을 하는 사람은 아니었던지라 엄마도 새언니 성격이 그렇게 나쁜 성격은 아니라며 인정해줬습니다. 그런데 하필 엄마 생신날 기가 막힌 일이 일어날 줄 누가 알았겠어요. 오랜만에 이런저런 수다를 떨고 있었는데요. 누군가 다가와서 엄마에게 아는 척을 했습니다. 이게 누구야? 선미 씨 아냐? 아니, 반장님이 여기는 어떡해? 나는 오늘 친구들 모임이 있어서 왔지. 근데 가족들인가 보네. 딱 보니까 그렇게 자랑하던 남편이랑 자식들인가 보네. 아, 예. 오늘이 제 생일이라 다 같이 외식하러 나왔다가 잠깐 들렀습니다. 엄마 말이 끝나기 무섭게 우리가 일어나서 인사를 했지만 반장이란 사람이 인사를 받는 둥 마는 둥 자리로 돌아갔습니다. 딱 봐도 성격이 어떤 사람인지 알 수 있었기에 제가 긴 한숨을 내쉬고 있었는데요. 새언니가 놀란 표정으로 물었어요. 어머님, 반장님이라니요? 어머님 혹시 일 다니시는 거예요? 그게 니들 아버지가 회사 그만뒀다고 했잖니. 그래서 쉬엄쉬엄 다니고 있어. 지금까지 집에서 편하게 살았는데 이제라도 생산성 있는 걸 해보고 싶더라고. 무슨 일을 하시는 건데요? 그냥 공장에 다니는데 직원들이랑 수다도 떨고 그러다 보면 시간도 금방 가고 좋다니까. 공장이요? 그럼 저분이 어머님 상사라는 말인 거네요? 상사? 아, 그렇지. 따지고 보면 상사가 맞지. 암튼 다닌 지 벌써 몇 달 됐으니까 신경 쓸 거 없어. 요즘은 손도 빨라졌다고 칭찬까지 들었거든. 엄마와 새언니가 주거니 받거니 말을 하고 있던 순간 엄마 휴대폰이 울렸고 문자를 보던 엄마가 가족들 눈치를 살피더니 조용히 입을 뗐습니다. 저기, 나 잠깐만 화장실 좀 다녀올게. 라며 엄마가 자리에서 일어났는데요. 가만히 지켜보니까 화장실 쪽으로 가는 게 아니라 그 반장이란 사람이 있는 테이블로 가는 게 아니겠어요. 그런데 그 반장이란 사람이 뭐라고 하자 엄마가 고개를 끄덕이고는 카운터로 가서 음료가 가득 담긴 쟁반을 들더니 그 반장이 있는 테이블로 옮겨주고 있었어요. 친구들이 10명도 넘게 왔다 보니 쟁반이 더 있었던 것인지 엄마가 다시 카운터로 발길을 돌리자 새언니가 자리에서 벌떡 일어나더니 엄마 뒤를 따라갔습니다. 그 모습에 저도 혼비백산한 채 두 사람 뒤를 따랐습니다. 새언니 성격에 무슨 사달이 나도 단단히 날 것만 같았으니까요. 결국 새언니와 제가 엄마 대신 쟁반을 들고 반장이라는 사람 테이블에 내려놓았는데요. 반장이 큰 소리로 웃으며 입을 뗐어요. 이제 보니 우리 선미 씨가 집에서 대우를 받긴 받나 보네요. 딸이랑 며느리 둘 다 명문대를 나왔다고 하던데 그런 우수한 인재들한테 이런 잡일을 시켜서 너무 미안하네요. 네, 당연히 미안해 하셔야죠. 지금 뭐라고 했어요? 얼굴을 보니 이쪽이 딸인 것 같고 그쪽이 며느리인 것 같은데 시어머니한테 내가 누군지 못 들었어요? 아니요, 들었습니다. 근데 시어머니 회사 상사한테 말하는 뽐새가 영 마음에 들지 않네. 선미 씨, 며느리 교육을 어떻게 시켰길래 이렇게 예의가 없어. 요즘 젊은 사람들은 머릿속에 든 것만 많지 하는 짓은 영 형편없다니까. 작업반장이 콧방귀를 뀌면서 무시하듯 말했습니다. 작업반장의 발언은 새언니를 자극하기 안성맞춤이었고 새언니가 거침없이 대꾸를 했어요. 회사에서 작업반장이면 작업반장이지 여기가 회사예요? 아줌마가 뭔데 회사 밖에서까지 우리 시어머님께 이런 일을 시키시는 거예요? 뭐? 감히 반장님한테 아줌마? 그리고 내 나이가 몇인 줄 알기나 하는 거야? 내가 그쪽 시어머니보다 나이도 많은데 그런 것도 못 시켜? 어디 새파랗게 젊은 게 눈을 치켜뜨고 대들어 대들긴. 지금 이 상황에 나이가 뭐가 중요해요? 그리고 여기는 회사가 아니니까 공과 사를 구분하라고 조언 드린 건데 제가 뭘 잘못했다는 거죠?
그러니 앞으로 우리 시어머님께 이런 개인적인 일은 시키지 않았으면 좋겠습니다. 잘 모르시는 것 같아서 말씀드리는 건데 우리 시어머님은 우리 집에서 아주 귀한 분이시거든요. 앞으로 우리 시어머님께 기본적인 예의를 갖춰주세요. 예, 그만하고 얼른 자리로 돌아가자. 다시 한번 말씀드리지만 두 번 다시 이런 대접하지 말아주세요. 순간 새언니가 그 어느 때보다 싸늘한 목소리로 쏘아붙였는데요. 작업반장 얼굴이 분노로 차서 토마토처럼 붉어져 있었습니다. 엄마가 안절부절 못한 채 새언니를 데리고 자리로 돌아왔는데요. 분을 이기지 못하고 새언니가 숨소리를 거칠게 씩씩거렸습니다. 어머님, 저런 대접을 받고 왜 참고 계신 거예요? 공장 다니는 거 당장 그만두세요. 예, 너 지금 너무 흥분한 것 같으니까 우선 시원한 커피 한 잔 마시자. 엄마가 새언니에게 아이스 커피를 건네자 새언니가 벌컥벌컥 들이키다가 다시 싸늘한 눈길로 엄마를 향해 냉랭하게 입을 열었습니다. 당장 그만둔다고 하세요. 요즘 세상이 어떤 세상인데 저런 말도 안 되는 갑질을 두고만 보고 계세요. 그리고 그동안 있었던 일 전부 말씀해보세요. 제가 내일 당장 고용노동부에 신고해버릴 참이니까. 예, 뭐 심하게 한 것도 없어. 새언니 눈치를 살피며 엄마가 조심스레 대답을 했는데요. 회사 밖에서 커피 심부름까지 하는 게 말이 된다고 생각하세요? 혹시 돈 때문에 그런 거라면 저희가 드릴 테니까 당장 그만두세요. 됐어. 우리가 니들 돈을 왜 받아? 우리는 절대로 자식들 도움 안 받고 살 참이니까 걱정하지 마라. 그럼 저런 대접을 받고도 계속 다니시겠다는 거예요? 저 학원에서 인기 강사라 돈 잘 버니까 걱정하지 마시고 당장 그만두세요. 세연이는 이미 이성을 잃은 듯 얼굴이 무섭게 일그러져 있었습니다. 결국 제가 조용히 세연이를 거들었어요. 거봐, 내가 그만두라고 몇 번이나 말렸잖아. 나도 세연이 생각이랑 같아. 그냥 그만두고 다른 걸 배워보는 건 어떨까 싶은데. 하긴 내가 컴퓨터만 잘했으면 이런 무시는 안 당했을 텐데 그걸 하나 배워놓질 못해서 이런 무시를 당하고 산다니까. 엄마가 혼자 소리처럼 푸념을 늘어놓자 새언니가 날카로운 눈빛으로 엄마에게 물었습니다. 그러니까 컴퓨터만 할 줄 알면 직장생활이 나아진다는 말씀이신 거예요? 그렇지. 작업반장의 나이는 나보다 많은데 엑셀인가 뭔가를 좀 하는 모양이야. 그러다 보니까 윗사람들이 다들 인정해준다니까. 그래서 주변에 물어봤더니 컴퓨터 하는 사람이 아무도 없더라고. 다들 나처럼 컴맹이더라 그 말이야. 그러니 우리같이 무식쟁이들은 평생 이러고 살 수밖에 없지. 사실 저 작업반장이 나보다 3살이나 많은데 엑셀도 잘하고 하니 내가 무시당해도 싸지 뭐. 그때쯤 엄마는 자존감이 많이 낮아진 상태로 자기 개발을 못했던 당신의 모습을 원망하고 있는 것 같아 보였습니다. 결국 가족들 모두 숙연하게 자리에 앉아 있었는데요. 새언니만은 절대 용납할 수 없다는 듯이 입을 뗐습니다. 그럼 배우시면 되죠. 뭐? 지금 이 나이에 나보고 컴퓨터를 배우란 말인 거니? 지금 어머님 나이가 어떠신데요? 어머님이 늘 말씀하셨던 것처럼 100세 시대인데 지금 어머님 나이는 한참 청춘이신 거죠. 제가 보니까 어머님은 전부 다 사회생활을 하고 싶은 마음도 크신 것 같은데 이번 기회에 컴퓨터 배워보세요. 제가 보니 어머님이 다니신다는 공장 직원들도 저 반장이란 사람 때문에 엄청 힘들어하실 것 같거든요. 맞다. 나뿐만 아니라 다들 힘들어하는데 아는 게 없으니 눈치가 보여서 말도 못 꺼내고 있다니까. 당연하겠죠. 제가 대학 때부터 느꼈던 거지만 폭군 리더는 늘 끝이 안 좋기 마련이더라고요. 역사적으로 볼 때도 폭군 리더의 통치는 반짝하는 성과를 보였을지 모르겠지만 결국 국민들에게 내쫓기기 마련이었거든요. 근데 제가 볼 때 어머님이 리더를 하시면 아주 잘하실 것 같아요. 한마디로 어머님이 리더를 하시면 태평천하가 찾아오는 거죠. 그러니까 이제부터 컴퓨터 배우세요. 학원을 다니라는 말인 거니? 어머님만 괜찮으시다면 제가 가르쳐 드릴게요. 저 이래봬도 학원에서 잘 나가는 스타 강사거든요. 넌 강의다 뭐다. 엄청 바쁘다며.
어머님이 지금 이런 대접을 받고 있는데 지금 그게 문제가 아니잖아요. 저한테 딱 3달만 교육받으시면 엑셀 따위는 우습게 보이실 거예요. 순간 새언니 눈빛이 너무 강렬하여 제가 고개를 돌리고 말았는데요. 앞으로 어떤 일이 일어날지 불을 보듯 뻔해 보였으니까요. 하지만 엄마뿐만 아니라 아빠도 큰 감동을 받은 듯 입을 뗐습니다. 역시 우리 며느리가 참 속이 깊다니까. 세상에 이런 며느리가 어딨겠어. 그러니까 당신 며느리한테 제대로 배울 생각해. 그냥 우리 딸이 가르쳐주면 어떨까 싶은데. 엄마가 저를 빤히 바라봤는데요. 제가 엄마를 설득했습니다. 엄마, 이런 건 전문가한테 배우는 게 나을 거야. 전문가 놔두고 왜 어설픈 나한테 배우려고 그래. 대신 내 거 노트북 빌려줄게. 그 노트북은 화면이 작아서 어머님이 보시기 좀 힘드실 거예요. 이참에 제가 컴퓨터도 하나 사드릴게요. 컴퓨터를? 네, 어머님 생신 선물로 사드릴게요. 오늘 용돈도 많이 받았는데 그냥 내가 살게. 아니에요. 저는 오늘의 치욕을 절대 잊을 수가 없을 거예요. 반드시 저 작업반장 코를 납작하게 해줄 거예요. 승부욕으로 새언니 눈빛이 이글이글 타오르고 있는 듯해 보였습니다. 그리고 다음날 새언니가 컴퓨터를 들고 집에 찾아와서는 거실에 직접 설치까지 해줬습니다. 그 뒤 새언니는 주말마다 시간을 내서 집에 찾아왔고 엄마에게 컴퓨터를 가르쳐주기 시작했습니다. 우선은 자판을 외워야 한다며 자판을 쉽게 외울 수 있는 게임을 설치해드리고는 자판 연습부터 시켰습니다. 두 사람이 수업하는 내용을 가만히 듣다가 웃음이 터져나오고 말았는데요. 어머님, 잘 들어보세요. 사람 손가락이 몇 개죠? 10개지. 그렇죠. 그러니까 자판 칠 때는 이 10손가락을 다 사용하셔야 하는 거예요. 그렇게 검지손가락 2개만 이용해서 하는 타법을 독수리 타법이라고 부르는데 그럼 왠지 없어 보이잖아요. 그러니까 연습을 하실 때는 이 화면에 보이는 것처럼 10손가락을 다 이용해서 해주세요. 일주일간 연습하고 계시면 다음 주에 와서 숙제 검사할 테니까 반드시 10손가락으로 연습하셔야 해요. 그래, 알았다. 엄마가 힘찬 목소리로 대답을 했고 그 뒤 엄마는 늦은 밤까지 타자 연습을 했습니다. 어느 날은 새벽에 목이 말라 거실로 나왔더니 엄마가 타자 연습을 하고 있는 게 아니겠어요? 엄마, 지금 시간이 몇 시인 줄 알기나 해? 어차피 내일 일요일이라 좀 더 하고 자도 돼. 근데 이거 왜 이렇게 재미있냐? 봐봐. 이제는 독수리 타법이 아니고 나도 10손가락으로 타자를 치게 됐다니까. 작업반장이 10손가락으로 타자 칠 때 그렇게나 부러웠는데 열심히 연습을 하니까 되는구만. 알았으니까 우선 그만 자고 내일 다시 해. 제 말에 엄마가 억지로 컴퓨터를 끄고 방으로 들어갔는데요. 배우는 즐거움으로 인해 엄마 표정이 많이 밝아져 있었습니다. 그렇게 2주 만에 엄마는 독수리 타법을 졸업했고 새언니가 놀라움을 금치 못했습니다. 어머님, 진짜 빨라지셨는데요? 그렇지, 빨라졌지. 사실 나도 잘 몰랐는데 하다 보니 내가 이쪽에 재능이 있는 것 같아. 얼마나 재밌는지 모르겠다니까. 어머님, 이제는 전문가 느낌도 나는 것 같아요. 그렇니? 진짜 그래 보여? 그럼요. 뭔가 부장님 같은 그런 포스가 느껴지세요. 그동안은 새언니가 입 바른 소리를 하는 걸 들어본 적이 없었던지라 많이 당황스럽긴 했지만 두 사람은 나름 잘 맞는 듯해 보였습니다. 그리고 며칠 뒤부터는 엑셀을 배워나갔는데요. 새언니 말을 일일이 녹음까지 하고는 열심히 공부했습니다. 새언니가 가르치는 엑셀 함수를 들으며 엄마가 할 수 있을까 조금 우려를 했지만 엄마의 열정은 어마어마했습니다. 모르는 게 있으면 아빠와 제게 몇 번이고 물어봐서 공부하고 또 공부를 했거든요. 결국 몇 개월 만에 웬만한 엑셀을 할 수 있게 됐고 나중에는 책을 보면서 홀로 파워포인트를 배우기도 했습니다. 그렇게 엄마는 배움을 게을리하지 않았고 어느 날은 회사를 다녀온 엄마가 놀라운 말을 꺼냈습니다. 나 회사에서 과장님한테 칭찬을 들었지 뭐니.
엄마가 일을 잘했으니까 칭찬받았겠지. 이게 다 네 새언니 덕분이라니까. 설마 배운 걸 오늘 써먹은 거야? 그랬다니까. 오늘 사무실에 볼 일이 있어서 들어갔는데 과장님이 작업반장한테 갑자기 새로운 걸 시킨 거야. 뭘 시켰는데? 옆에서 빼꼼히 지켜봤는데 컴퓨터로 엑셀 파일을 열더니 반장한테 거래처별 단가 순위를 정렬하라고 하는 거야. 근데 작업반장 얼굴이 새파랗게 질려서는 안절부절 못하길래 내가 작업반장한테 그거 랭크 함수를 써서 하면 되잖아요 그랬거든. 그랬더니 과장님이 눈을 동그랗게 뜨더니 나한테 혹시 함수 할 줄 아냐고 묻길래 잘은 못하지만 웬만한 건 할 줄 안다고 했지. 그랬더니 나보고 한번 그 함수를 써서 거래처별 단가 순위를 정렬해보라고 하길래 내가 앉아서 순식간에 했더니 과장님이 얼마나 칭찬을 했는 줄 모른다니까. 근데 그 작업반장도 엑셀 할 줄 안다며. 이제는 나도 웬만큼 하니까 반장이 뭘 하나 딱 보이잖아. 그래서 봤더니 그냥 단순히 스케줄 짜고 더하기 빼기 그런 것만 할 줄 알더라고. 보니까 함수는 전혀 할 줄도 모르는 것 같아. 암튼 과장님이 나한테 카운트 이프도 할 줄 아냐고 하면서 해보라고 하길래 단가가 5만 원 이상인 제품을 쭉 추출했더니 막 감탄을 하면서 포장만 하는 직원이 웬만한 대학 나온 사람들보다 낫다고 사장님한테도 말을 해야겠다고 하더라니까. 그쯤에서 엄마 목소리가 춤을 추고 있었습니다. 그럼 엄마 승진하는 거야? 그거야 나는 잘 모르지. 암튼 내가 보니까 작업반장보다 타자도 내가 훨씬 빠른 것 같아. 그러다 보니 작업반장뿐만 아니라 과장도 많이 놀란 눈치더라고. 한동안 엄마가 자랑을 늘어놓았는데요. 엄마 나이가 많은 편은 아니었지만 열심히 노력하는 모습이 참으로 아름답게만 보였습니다. 그런데 얼마 뒤 엄마가 믿을 수 없는 이야기를 꺼냈어요. 저기 오늘 사장님이 불러서 갔는데 나보고 제품 포장하는 거 말고 사무보조 일을 해보라고 하더라고. 사무보조? 사무보조를 하면서 작업반장 역할까지 함께하면 월급도 많이 올려준다고 하지 뭐니. 그럼 그 작업반장은 어떻게 되는 거야? 오늘 사장님이 그 반장한테 내가 하던 그 포장 일을 하라고 했다는데 그만둔다고 했다나 봐. 과장님 말로는 그동안 직원들 불만도 많고 하다 보니 계속 지켜보고 있었다고 하더라고. 그러다 최근에 직원 몇 명한테 돈을 빌리고 안 갚고 있다가 어떤 직원이 회사에 신고도 했다나 봐. 암튼 그동안 이런저런 문제를 많이 일으켰는데 그래도 경력이 오래되다 보니까 회사에서도 참고만 있었다고 하더라고. 근데 과장이 사장님한테 내 얘기를 하자마자 당장 교체하라고 했다나 봐. 그랬더니 반장은 퇴사를 한다고 했고 말이야. 그러게 직원들 좀 잘 챙겨주고 갑질 같은 거 안 했으면 이런 사달도 안 났을 거 아니야. 허구한 날 갑질을 했다더니 직원들이 편들어줄 리가 없지. 그때 폭군 리더는 끝이 안 좋다는 네 새언니 말이 딱 맞았다니까. 엄마가 한심하다는 듯이 고개를 내저었습니다. 그렇게 엄마는 사무직으로 전환이 됐고 월급도 꽤 많이 올랐다고 했습니다. 그런데 며칠 뒤 집에 돌아온 엄마가 감격에 겨운 표정으로 입을 뗐어요. 내가 며느리 하나는 진짜 잘 본 것 같아. 그게 무슨 소리야? 오늘 우리 며느리가 회사로 떡을 해서 가지고 온 거 있지 뭐니. 뭐? 새언니가 공장으로 떡을 해왔단 말이야? 그랬다니까. 시원한 커피랑 떡까지 맞춰서 직원들한테 돌렸다니까. 그 바람에 내 인기가 하늘 높은 줄 모르고 올라갔잖니. 언니 진짜 대단하다. 그러게 말이야. 그동안은 차갑다는 생각만 했었는데 오늘은 쌩글쌩글 웃는 얼굴로 우리 직원들한테 허리 숙여 인사까지 하면서 우리 어머님 잘 부탁드립니다 그러는데 눈물이 왈칵 쏟아졌지 뭐니. 엄마 말에 저도 덩달아 눈시울이 붉어졌습니다. 이 채널에는 따뜻한 사연이 많이 있는 것 같아서 저도 사연을 보냈는데요. 글을 마치기 전 엄마의 또 다른 인생을 응원해준 새언니에게 감사한 마음을 전하고 싶어서 이렇게 글 남겨봅니다. 오늘의 사연은
여기까지였습니다. 즐겁게 보셨다면 구독, 좋아요 부탁드립니다. 고맙습니다.